튼튼한 안보는 국군이 책임지고 장병들의 행복은 우리가 책임진다. 대한민국 국군 장병들의 행복 소대. 우리는 장병 여러분께 꽤나 진심인 편입니다. 열린 병영, 소통하는 병영으로 여러분들에게 한 발짝 성큼 다가가는 여기는 해인국입니다. 반갑습니다. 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 아, 등려 축하해요. 등려. 군대 보내실 거죠? 군대 보내실 거죠? 딸이라서. 아니, 딸이어도 왜? 본인이 이제 원한다면 간부로라도 저는 충분히. 좋습니다. 같이 있습니다. 예. 등려 축하해요. 자, 대한민국 남성이라면 19살이 되는 해에 아주 특별한 경험을 하게 됩니다. 자, 과연 어떤 경험일까요? 19살이면 아주 특별한 나이잖아요. 그렇죠. 운전면허도 딸 수 있고 음주도 할 수 있고. 근데 특별한 경험이라고 하면 딱히 지금 몇 글쎄요. 살이죠? 저 이제 21살 됩니다. 그래요? 운전면허 있으시고 없습니다. 음주하시고 넘어갈게요. 저는 이게 뭔지 너무나도 알 것 같거든요. 그래요? 사실 19살 정도가 되면은 집에 편지 한 장이 딱 하고 날아옵니다. 요즘에는 이제 톡으로 온다고 하는데 신검 받기 딱 좋은 나이죠. 맞습니다. 병역 판정 검사라고도 하죠. 올해도 어김없이 시작됐습니다. 30년 전이네요. 네, 까마득하지만 그래도 아직까지 그때의 설렘이나 긴장감이 기억나요. 네, 그건 정말 말로 표현할 수 없는 기분이죠. 저도 뭐 어떻게 보면 20년 전이기는 합니다만 담담하면서도 뭔가 설레는 기분 있잖아요. 나는 대체 몇 급이 나올까? 기약 나오는 거 1급 나와야 할 텐데. 맞아요. 이런 좀 기억이 납니다. 네. 자, 여러분이 기억이 좀 가물가물하실만 해요. 네. 왜냐하면 올해 병역 판정 검사는 2004년생이 대상입니다. 두 분 다 2004년에 뭐 하고 계셨죠? 2004년. 그러니까 2004년 군번입니다. 자, 그렇습니다. 자, 요즘 병역 판정 검사는 단순히 병역 여부만 판정하는 게 또 아니라고 합니다. 심리 검사를 포함해서 아주 다양한 검사들이 진행이 되는데 특히 올해부터는 간 손상 정도를 확인할 수 있는 알부민 검사와 콜레스테롤 검사도 추가가 됐대요. 그렇습니다. 검사 항목이 총 30개 됩니다. 검사가 끝나면 건강검진 결과도 제공된다고 하네요. 오, 그럼 병역 판정 검사를 받으면 내 건강 상태도 체크할 수 있겠네요. 근데 이제 문제가 막상 검사를 받으러 가기가 이게 귀찮거든요. 그래서 이제 미루다 보니까 12월쯤에 가는데 그때 또 이제 사람이 엄청 몰리거든요. 시간이 있을 때 꼭 미리미리 받으시는 게 좋다는 말씀 드리고 싶습니다. 맞습니다. 맞습니다. 자, 우리 04년생 청년들 다들 미루지 마시고 병역 판정 검사 얼른 받으시길 바랍니다. 자, 그럼 저희도 오늘 행운기 즐겁게 시작해볼까요? 대한민국 국군 장병의 행복 병영 프로젝트 행운기 그 첫 번째 코너입니다. 55만 국군 장병, 275만 예비역들의 리얼 공감 프로젝트 94군번. 김대희 씨도 TV를 시청하고 있는 23군번도 함께해요. 보기만 해도 재밌는 사연, 유용한 정보가 쏟아지는 충성! TV 앞으로 모여! 충성TV! 네, 자 전국 어디에서도 들을 수 없는 꿀 정보가 쏟아집니다. 전군! 이렇게 댄스 배워주나? 동수 체조. 네, 자, 오늘 만나볼 부대 정말 엄청난 화력을 보유한 부대입니다. 긴 소개가 필요 없습니다. 두 글자면 게임 끝입니다. 화력! 이게 무슨 뜻인지 다들 알죠? 무기의 위력이 어마어마하다는 거거든요. 자, 어떤 부대인지 감이 오십니까? 저는 이게 화력, 뭔가 사이즈가 딱 기갑 부대일 것 같거든요. 기갑 딱 부대? 오거든요. 네네네. BINGO 빙고! 최강 화력, 무적 철갑! 강력한 화력으로 국가와 국민을 지킨다. 어떠한 상황에서도 승리를 쟁취하는 불굴의 정신, 전군 최강의 기갑부대 제30기갑 여단 필승 부대입니다. 네, 30기갑 여단 필승 부대 전우들을 모시겠습니다. 어서 오세요. 네, 반갑습니다. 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 앉으세요. 앉으세요. 네네. 무적 철갑의 막강한 화력으로
승리를 향한 필승의 투혼으로 싸우면 반드시 승리하는 대한민국 최강의 기갑여단. 적에게는 두려움과 전율을 느끼게 하며 국민에게는 무한한 사랑과 신뢰를 받는 조국과 국민의 가장 든든한 버팀목. 우리의 자랑스러운 이름 무적철갑 제30기갑여단입니다. 자, 반갑습니다. 자기소개 부탁드립니다. 네, 안녕하십니까. 30기갑여단 쌍용대대에서 공보정훈 장교로 근무하고 있는 중위 윤성민입니다. 오늘 30기갑여단의 화력을 제대로 한번 보여드리겠습니다. 좋습니다. 네. 안녕하십니까. 30기갑여단 쌍용대대 일병 신대륙입니다. 대한민국 수도를 지키는 30기갑여단 용사들의 기백도 기대해 주십시오. 발견했어요. 신대륙을 발견했어요. 느낌이. 네. 자, 일단 그 풍기는 아우라가 사실 남다르잖아요, 이 두 네. 분이. 그런데 이 기갑여단이라는 게 사실 좀 생소할 수 있어요. 채원 씨 혹시 기갑여단이 뭔지 아세요? 기가 엄청 포스 있는 것 같긴 한데 사실 잘 모르겠어요. 네, 기갑여단이라고 하면 보통 전차나 장갑차로 특화된 부대를 말하죠. 나머지 설명은 우리 윤서민 중위가 해주시죠. 네, 기갑여단은 기갑 차량을 이용해 전투를 하는 부대입니다. 네. 빠른 기동력으로 공격의 활로를 개척하고 강력한 화력으로 적의 지휘부를 공격하여 전투를 종결하는 임무를 맡고 있습니다. 네. 그런데 오늘 특별히 30기갑여단을 모신 이유가 있어요. 정보 업데이트가 시급한 부대라고 해요. 자, 개편된 지가 이제 3년이 됐는데 그래서 뭐 좀 아직 알려진 게 많이 없는 데다가 부대 개편만 4번을 했대요. 네. 그래서 이력도 아주 독특해서 많은 분들이 궁금해하는 부대더라고요. 맞습니다. 저만 해도 필승부대를 기계화 보병사단으로 기억을 하고 있었거든요. 궁금합니다. 도대체 무슨 변화가 있었던 거죠? 네, 저희 부대가 육군 유일의 4번 개편된 부대입니다. 네. 1955년 제보병 30보병사단으로 창설된 이후 1960년에 후방 경비사단으로 개편됐다가 1975년 수도권 방어를 위해 전투사단으로 증편되었고 2개월 뒤 1군단으로 배속 전환되어 전투사단으로 활동하다가 1991년 기계화 보병사단으로 개편됐습니다. 네. 맞습니다. 저도 제가 군 생활할 때 기계화 보병사단으로 기억을 하거든요. 네. 이게 새롭게 또 개편이 된 건가요? 네, 얼마 전이었던 2020년 12월 국방개혁에 의해서 사단은 정식 폐체되고 지금의 30기갑여단이 창설되었는데요. 지금 30기갑여단은 육군의 7번째 독립기갑여단입니다. 네. 네. 자, 그렇다면 이렇게 4번이나 개편이 되긴 했지만 필승부대 정신은 이제 그대로 계승을 해 나가고 있는 거죠? 네, 맞습니다. 역사와 여단가, 또 부대 마크 등 필승부대의 전통은 계승하고 있습니다. 하지만 부대가 개편되면서 많은 변화가 있었는데요. 1991년 기계화 보병사단으로 전환되면서 네. 기동전을 갖춘 궤도 장비들이 많이 도입이 됐고 기계화 부대 특성에 맞게 역습이나 반격작전 같은 임무 수행 능력을 키워나가기 시작했습니다. 그 결과 현재 최고의 전력을 보유하게 되었습니다. 네. 네, 기갑여단으로 개편되면서 더 빠른 기동력, 전투력을 갖춘 부대로 재탄생한 거죠? 네, 맞습니다. 30기갑여단은 공세 기동 부대로서 전투에서 승리하기 위한 능력과 막강한 전투 태세를 갖추기 위해 전력을 다하고 있습니다. 이렇게 4번이나 부대가 개편될 수 있었다는 건 이 역사가 짧으면 절대로 있을 수 없는 일인데 어떤 부대인지 지금부터 찬찬히 알아가 보도록 하겠습니다. 채원 씨, 부대 소개서 준비됐죠? 네, 기동력이면 기동력, 기계력이면 기계력, 화력이면 화력. 전투 능력으로 모든 것을 제압해버리는 필승부대 지금부터 함께 알아보자고요. 네. (30기갑여단) 부대 별칭은 필승부대입니다. 창설일은 1955년 2월 2일 6.25 전쟁 휴전 이후 경기도 포천시에서 창설되었고 현재는 경기도 고양시에 주둔하고 있습니다. 부대 캐치프레이즈는 간단하고도 명료한데요. 무적철갑, 필승투혼입니다. 어떤 의미를 담고 있나요? 네, 무적철갑은 기갑부대의 기동력으로 적을 경멸시키는 공세적
부대라는 의미이고 필승 투호는 적과 싸우면 반드시 승리하겠다는 자신감과 어떠한 상황에서도 영광의 승리를 쟁취하겠다는 불사의 정신을 가진 부대라는 의미를 담고 있습니다. 오, 짧지만 아주 굵직굵직한 의미를 담고 있네요. 계속해서 저희 부대 속에서 알아볼까요? 네. 네, 필승부대 경례고 충성일까요? 필승일까요? 아니 뭐 필승 부대니까 당연히 그냥 필승 아닐까요? 아니 이렇게 질문하는 거 보면 아닌가 봐요. 그러면은 충성과 필승에서 앞에 한 음절씩 따서 뭐 충필? 필충? 그거는 네, 신대륙 일병님 직접 네. 경례고 보여주시죠. 필승! 필승! 필승이네. 네. 부대가 필승 부대잖아요. 근데 네. 필승 아니면 좀 서운할 그쵸. 뻔했어요. 그러니까요. 네, 필승 네. 부대면 구호가 필승이어야죠. 네. 네, 맞습니다. 필승! 언제 어떠한 상황이라도 불굴의 의지로 임무를 완수하는 공세기질 필승부대의 정신을 담은 구호입니다. 네. 네, 공세기질의 필승부대 30기갑 여단에는 특이사항이 하나 있는데요. 필승부대라는 별칭 말고도 하트부대라는 별칭이 있습니다. 하트부대? 왜일까요? 하트 부대? 진짜 하트 부대? 사랑이 넘쳐서요? 네, 진짜로요? 부대 마크가 핫뚜 모양이거든요. 하뚜. 핫뚜. 맞아요, 맞아요. 진짜 하트 모양이네요. 아, 적들이 네. 저 부대마크를 보면 사르르 녹아서 무장 해제 될 것 같은데요. 네, 그래서 하트 모양인가요? 네. 아, 네, 그런 것까지는 아니고요. 네, 부대 마크를 잘 보시면 하트처럼 보이긴 하지만 진짜 하트는 아닙니다. 상부는 이제 숫자 3을 옆으로 돌려놓은 거고 3. 이제 하부는 숫자 0을 표현한 겁니다. 그래서 30기갑 여단인 겁니다. 또 다른 의미로는 숫자 3은 백두산, 숫자 0은 행주산성을 상징하는데요. 행주에서 백두산까지 조국 통일을 선도하겠다는 의지가 담겨 있습니다. 네. 저도 이렇게 또 설명을 들으니까 하트로만 보였었는데 또 이제 3과 0을 표현한 그것들은 오늘 처음 알았고 근데 이제 하필이면 이제 부대 마크가 그 빨간색이잖아요. 그러다 보니까 좀 더 하트처럼 맞아. 보이는 것 같기도 네. 하거든요. 네, 맞습니다. 부대 마크가 적색인 이유가 있습니다. 적색은 권력 지정의 부대, 인화 단결과 생사를 초월한 희생 정신을 의미합니다. 그리고 함께 사용된 백색은 의지와 돌격 정신, 그리고 영광의 승리를 쟁취하겠다는 의미를 담고 있습니다. 그렇군요. 이렇게 굉장히 러블리한 부대 마크 안에 용맹하고 진취적인 정신을 담아놨는 것 같은데요. 자, 30기갑 여단. 업적도 화려할 것 같은데 어떤가요? 네, 정말 눈이 부셔서 제대로 쳐다보지도 못할 정도입니다. 특히 대간첩 작전에서 많은 성과를 거뒀는데요. 윤성민 중위님, 어떤 작전을 수행했었는지 말씀해 주세요. 네, 필승부대는 수도권 방위의 선두주자로 수많은 공을 세웠습니다. 네. 대표적으로 1965년 도봉산 지역 작전과 1966년 노고산 지역 작전, 그리고 1967년 인천 자정동, 계산동 일대 작전이 있습니다. 하지만 그중에서도 이제 여전히 회자되고 있는 역사적인 작전이 하나 있습니다. 여러분, 1968년 121 사태 알고 계십니까? 121 사태 알고 계십니까? 아, 68년 121 사태. 저도 몰라요. 왜냐하면 제가 이제 또 많은 분들이 저를 이제 90년대생으로 이제 잘못 알고 계시는 분들이 있는데 90년 네. 군번한. 아무튼 저는 몰라요. 아, 예. 그렇다면 혹시 김신조 사건이라는 건 들어보셨습니까? 김신조 사건은 너무 잘 알죠. 대한민국 그 수도권까지 북한 간첩들이 침입했던 그 사건 아닙니까? 1월 21일 밤 10시경 북한군의 무장 간첩단이 어둠을 타고 감히 서울까지 와서 난동을 부렸습니다. 맞아요. 그때 국가 비상 상황이었다고 네. 들었어요. 이게 북한 간첩이 수도권까지 내려온 것도 충격적이지만 또 뭐 가슴 아프게 인명 피해도 있었던 사건이어서 뭐 그 당시 대한민국은 막 말 그대로 아수라장이었다고 하더라고요. 네. 네, 맞습니다. 이 속탕 작전에 동원된 병력만 19,200명이었는데 저희 부대도 이 대침투 작전에 참여했습니다. 근데 워낙 오래된 사건이라서 모르시는 분들도 있을 것 같아요. 어떤 사건이었는지 좀 저희가 짚어주면 좋을 것 같아요. 네, 제가 이 사건을 재구성해 왔는데요.
때는 1968년 1월 21일 일요일 밤 바바리 코트를 입은 31명의 남자들이 종로 자문 초소를 지나고 있었습니다. 당시 근무 경찰들이 이들을 발견했고 검문을 했더니 오히려 우리는 CIC 대원들이다. 신분증을 볼 필요가 없다. 라면서 경찰을 무시하고 지나가더라는 겁니다. 많이 수상한데요? 그렇죠. 맞습니다. 경찰도 이를 수사하기 위해 출동을 했고 청와대 근처에서 대치 상황이 벌어지는데요. 그런데 마침 시내버스가 그 근처를 지나고 있었고요. 이들은 이를 지원 병력으로 오인하고 버스를 향해 총을 난사하고 수류탄을 던집니다. 시내버스면은 거기 민간인 타고 있었을 거 아니에요. 그렇죠. 수류탄으로 인해 당시 민간인 4명이 사망을 했고 당시 종로 경찰서장도 현장에서 3발의 총을 맞고 그 자리에서 순직을 했습니다. 혼란스러운 틈을 타서 바바리 코트를 입은 31명의 남자들은 산으로 도주를 했고요. 이들은 바로 124 군부대, 대통령 암살하기 위해서 내려온 북한 공작원이었던 것이었습니다. 네. 정말 안타까운 희생이 있었네요. 근데 이 산으로 도주했으면 찾기도 쉽지 않았을 것 같은데요. 그렇죠. 이제 산으로 들어가면 아무래도 수풀이 우거져서 안 보이다 보니까 쉽지 않았기 때문에 군경이 합동작전을 벌여서 대대적인 수색작전에 들어갔습니다. 이제 다음 날인 1월 22일 저희 사단 1개 중대와 5분대 기조는 인왕산 하단에 잠복 중이었는데요. 새벽 2시 25분에 인왕산 중턱 바위 뒤에서 공비 1명을 발견하고 위협 사격을 시작했습니다. 네. 와, 진짜 긴장감이 어마어마했을 것 같아요. 네, 그렇죠. 그 공비는 자폭용 수류탄 1발을 소지하고 있던 상황이었습니다. 우리 군은 기나긴 교전 끝에 나오면 살려준다 이렇게 공비를 회유했는데요. 네. 끈질긴 회유 끝에 2손을 들고 공비가 투항했습니다. 그 공비의 이름이 바로 김신중이었습니다. 아. 그래서 김신조 사건이라고 불리는 거군요. 네. 이 사건의 중심에 우리 필승 부대가 있었던 거 아닙니까? 네, 맞습니다. 저희 사단 92연대 3중대가 김신조를 생포하였고 군경과 함께 약 15일간의 소탕 작전을 펼친 끝에 나머지 29명도 사살했습니다. 나머지 1명은 북한으로 도주했지만 이들의 작전은 완벽히 막아낼 수 있었습니다. 네. 이 사건으로 인해 국군 장병 26명, 민간인 7명이 사상을 당했고 52명이 부상을 당했다고 하는데요. 당시대 소요된 탄알만 24만 발이었다고 합니다. 야, 뭐 다시 들어도 정말 충격적인 사건이 아닐 수 없습니다. 북한 의장공비들이 서울 중심부까지 침투를 했다는 게 지금이라면 뭐 상상도 못할 일 아닙니까? 말도 안 되는 일이고 네. 다시는 일어나서는 절대 안 되는 그렇죠. 일이죠. 네네네. 도심 한복판에서 수류탄 터지고 총성이 온다는 건 뭐, 상상만 해도 너무 끔찍해요. 네. 그래서 이제 이 사건을 계기로 대한민국에 큰 변화가 생겼는데요. 유격 훈련 그리고 화생방 훈련 그리고 예비군이 창설이 됐고 지금 저희가 다 사용을 하고 있는 주민등록증도 이 사건을 계기로 생겨난 거라고 합니다. 네. 그러니까 이 사건 이후로 적의 도발에 대비할 수 있게 만발의 태세를 갖추게 된 거네요. 자, 30기갑 여단을 비롯한 많은 군인 그리고 경찰들의 수고와 희생 정신에 감사한 마음을 전합니다. 네, 맞습니다. 지금도 대한민국의 안보를 위해서 힘쓰시는 모든 분들에게 감사하다는 말씀 꼭 전하고 싶네요. 자, 계속해서 부서서 살펴볼까요? 네, 30기갑 여단 부대 이름처럼 기필코 승리한다는 자신감으로 서울을 방어하고 있는데요. 그리고 기갑부대답게 예하 부대들도 전차대대와 포병대대, 기계화 보병대대로 이루어져 있습니다. 네, 맞습니다. 창설 이후 전력이 보강되면서 현재는 3개의 전차대대, 2개의 기계화 보병대대, 그리고 2개의 포병대대로 편제가 되었습니다. 각각의 임무가 조금씩 다른데요. 포병대대는 화력 지원을 하고 기계화 보병대대는 산악지역 전투, 하차 전투,
그리고 전차대대는 평지와 도로를 기동하며 전투를 합니다. 우리 신대륙 일병은 어디에 속했습니까? 저는 기계화 보병부대 기보대대 소속입니다. 기보대대는 화력과 보병의 기동력이 합쳐진 부대입니다. 기보대대는 장갑차 조종은 물론 장갑차에 장착된 기관총과 박격포 같은 편제 화기도 다루고 보병으로서의 전투력도 보유한 최정예 부대입니다. 네. 그러니까 한마디로 장갑차도 끌고 사격도 하고 보병의 역할도 하는 전천후 멀티부대라는 거네요. 네. 그러면 우리 신대륙 일병은 보직이 뭐예요? 저는 장갑차 조종수입니다. 오, 장갑차 그게 TV에 나오는 탱크 그런 건가요? 장갑차는 장갑판을 두른 군용 차량입니다. 전쟁에서 사용하는 차량이기 때문에 상당한 수준의 성능을 갖추고 있는데요. 도로뿐만 아니라 야지에서도 기동이 가능하고요. 증가된 화력으로 박격포, 기관총, 대전차 화기도 탑재되어 있습니다. 그리고 적 화기나 포탄, 파편, 화생방 공격의 방어를 받을 수 있는 장갑 방어도 있고 하천을 건널 수 있는 도섭 능력도 갖추고 있습니다. 근데 이게 장갑차 조종수라고 하니까 갑자기 뭔가 사람이 좀 달라 보이거든요. 이게 남자의 로망 아니겠습니까? 이게 저도 진짜 군대 가기 전에는 뭔가 장갑차에서 운전하고 있는 사람 보면은 그 이제 좀 멋있기도 하고 와 정말 멋있습니다 진짜로. 그러면 장갑차 운전하는 게 일반 차 운전하는 거랑 다른 건가요? 네, 많이 다릅니다. 장갑차는 일반 차량에 비해 차폭이 훨씬 높습니다. 조종수석도 왼쪽에 있어서 차선을 맞추는데 신경을 많이 써야 합니다. 게다가 장갑차는 바퀴가 아니라 무한궤도이기 때문에 감각이 많이 무딥니다. 특히나 코너를 돌 때 주변 차량이나 기물에 부딪히지 않도록 더 유의해야 합니다. 오늘 올 때는 못 타고 왔어요? 오늘 올 때는 코란도 차량 타고 왔어요. 아유 오늘 기왕 오는 김에 우리 시청자 여러분들께 그쵸. 좀 보여드리게 보여드리게. 장갑차 좀 몰고 오지 그랬어요. 여기 지금 무대 요 뒤가 이렇게 개방이 되면 네. 뒤에 야외 무대로 딱 이렇게 보이는데 아쉽네. 아깝네요. 이또 차가 크면 운전하기가 까다롭잖아요. 근데 장갑차는 저도 뭐 엄두를 못 내겠어요. 운전 감각을 익히는 것도 쉽지 않을 것 같은데. 네, 맞습니다. 게다가 장갑차 제원도 외워야 하고 2만 개나 되는 부품의 쓰임새도 익혀야 합니다. 또한 장갑차에 탑재된 편제화기도 다룰 줄 알아야 합니다. 네. 자, 그러면 말 나온 김에 뭐 자랑 한번 시원하게 해주세요. 기갑부대, 뭐 엄청난 장비를 보유하고 있다고 들었는데 어느 정도입니까? 장갑차만 일단 50대 이상이 있는데 종류도 굉장히 다양합니다. 지휘용 장갑차, 보병 수송용 장갑차, 군한 장갑차 등 이 모든 장갑차의 기관총이 한정 이상이 있고 박격포가 장착된 장갑차 K242, K281 등 다양한 장비를 운용하고 있습니다. 그럼 우리 신대륙 일병 같은 경우에는 장갑차 50대를 다 운전을 할 수 있는 건가요? 모두는 불가능하고 저희 대대에서 운영하는 장갑차 K200과 K200A1는 조종할 수 있는데 네. 저는 주로 K200A1을 조종하고 있습니다. 야, 멋있다. 네. 장갑차 타고 훈련하면 진짜 실전 같을 것 같아요. 그렇죠? 근데 또 한편으로는 진짜 실전이라고 생각하면 절대 실수하면 안 되는 거잖아요. 그렇죠. 그러니까 엄청나게 연습을 하고 연습을 해야 될 것 같은데 어떤가요? 네, 맞습니다. 평소에도 꾸준히 장갑차 교육을 받고 있는데요. 영내 도로조종, 영외 도로조종, 수상조종훈련, 밀폐조종, 그리고 정비교육까지 받고 있습니다. 그럼 장갑차 조종수들은 장갑차 훈련만 받는 건가요? 장갑차 훈련을 포함한 다양한 훈련을 받는데요. 핵심 훈련은 소부대 전투기술훈련과 조포훈련입니다. 소부대 전투기술훈련은 장갑차에 탑승한 상태에서 적을 만났을 때나 포탄이나 화약탄이 낙하했을 때 그리고 적의 장비를 식별했을 때와 같이 실전에서 발생할 수 있는 상황들을 가정해서 상황 조치 훈련을 하는 거고요. 조포 훈련은 박격포를 이용한 모의 사격 훈련입니다. 30기갑여단의 핵심 목표 중 하나는 군 본연의 역할인 전평시 임무 수행 능력에 대한 완비입니다. 이에 따라 기갑여단 임무 역할에 맞는 훈련과 운용 개념을 최적화하고 상시 출동 태세를 유지하는 데 최선을 다하고 있습니다. 레드 원 공격.
네, 우리 윤성민 중위는 행군께서 꼭 자랑하고 싶은 소식이 있다고. 그래서 아까부터 보니까 계속 지금 타이밍만 지금 보고 있는 것 같은데 무슨 소식인가요? 네, 아까부터 계속 자랑하고 싶어서 입꼬리가 이렇게 실룩실룩 거렸는데 뭔가요? 네, 저희 30기갑여단 쌍용대대가 2018년도부터 2020년도까지 3년 연속 네. 육군 최정예 기보분대로 선발이 됐습니다. 와, 육군 최정예 기보 군대요. 이거는 뭐 박수 한번 주세요. 예. 아니, 야, 어떻게 선발된 거예요? 네, 2018년도부터 육군 기계화 학교에서 최정예 300 전투원 선발 평가를 매년 실시하고 있는데요. 네. 이는 각계 전투원들의 전투 기술 향상에 동기를 부여하고 또 강한 육군을 건설하기 위해 만들어진 대회입니다. 예를 들면 최정예 박격포반, 최정예 저격반, 최정예 기보분대 등 다양한 전투 분야에서 최강의 전사를 뽑는 건데 그중 최정예 기보 분야에서 육군 최정예 기보분대로 선발이 됐습니다. 오, 이거는 진짜 자랑할 만한 건데요. 또 있다고. 네. 이거 말고 또 있다고. 네, 또 30기갑여단 저희 부대가 또 대단한 부대이기 때문에 네. 자랑할 게 너무 많고 많지만 특히 저희 30기갑여단 용사들을 자랑하고 싶습니다. 네. 늘 진심을 다해 훈련하고 언제든 싸워 이길 수 있는 준비 태세를 단련한 우리 용사들이 있었기에 가능한 일이라고 생각합니다. 우리 용사들 정말 대단합니다. 네, 맞습니다. 박수 한번 주세요. 자, 언제나 싸워 이길 준비가 된 부대, 막강한 화력을 지닌 부대. 오늘 전군 부대자랑 필승부대편 여기까지인데요. 저희 다음 주에도 필승부대와 함께 돌아오겠습니다. 네, 전군 부대자랑 다음 주 일요일에도 저녁 8시에 TV 앞으로 모여 주세요. 대한민국 국군 장병들의 인권을 사수하라. 행복한 내일을 위해 그날의 사건을 되짚어보는 사건의 재구성 시간입니다. 장병들의 행복한 병영 그리고 인권을 위해 행군기가 앞장서겠습니다. 지금껏 관습이란 이름으로 자행되어온 악습, 불합리한 관행, 이제는 안녕. 군에서 벌어진 하나의 사건을 다각도로 짚어보고 문제점을 하나하나 살펴보는 사건의 재구성입니다. 네, 오늘도 육군본부 과학수사센터의 윤대중 수사관님 함께하십니다. 반갑습니다. 네, 안녕하세요. 윤대중입니다. 장병들의 인권을 위해 오늘도 두 발로 뛰겠습니다. 네, 그리고 육군본부 법제과의 한예린 법무관님도 함께하십니다. 안녕하세요. 안녕하세요, 한예린입니다. 오늘도 잘 부탁드립니다. 자, 그럼 오늘의 사건 바로 만나볼까요? 하지만 문제는 그게 시작이었다는 겁니다. 뭐야, 깜짝이야. 깜짝이야. 죄송한데 이거는 이거는 아시겠죠? 멧돼지 소리 아닌가요? 저도 가축에도 가깝다고 생각을 했어요. 오해할 수도 있긴 있어요. 예. 힘들긴 하겠네요, 잠자리가 여기. 새로운 일주일을 시작하기 위해 부산스러운 월요일 아침. 네, 월요일 아침 오전 바쁘죠. 네, 그렇죠. 월요일 오전은 또 한 주의 주간 계획이 나오는 날이잖아요. 맞습니다. 그런데 그날의 생활관의 분위기는 무척이나 이상했어요. 병사들의 몸이 이상할 일만치 무거워 보였거든요. 약간 이거 느낌이 월요병인데요. 군대에도 월요병이 있겠죠? 아, 있겠죠. 왜 주말 잘 푹 쉬고 나면은 월요일에 똑같은 일과인데도 사실 두 배로 힘들잖아요. 맞아요. 네. 네. 뭔가 내 몸이 내 몸 같지 않고 좀 괜히 하기 싫고 말도 안 듣고 막 그러잖아요, 몸이. 네. 맞아요. 생활관의 정막을 깬 건 의외의 사람이었습니다. 주임원사님이었거든요. 그래서 하는 말이 야, 그 A병사 나 좀 잠깐 보자. 행정 만들어 와. 월요일 아침부터 주임 원사님의 호출이면은 뭔가 일이 또 터졌네요. 근데 보통 주임원사님이 이 병사를 찾을 때는 방송을 하거나 아니면 뭐 누구를 시켜서 데려오라고 하지 않나요? 주임원사님이 직접 이렇게 데리러 왔다는 거는 이게 뭔가 좀 불길한데. 한번 들어보시죠. 네. 그리고 곧 꾹 닫힌 행정반 문 사이로 이런 말들이 흘러나오기 시작합니다. 제가 총대 맨 겁니다. 다 같이 살려면 어쩔 수가 없었습니다. 다 같이 살려면 어쩔 수 없었다? 갑자기 무슨 얘기죠, 이게? 뭔가 이제 남들이 꺼리는 일을 본인이 했다는 건데 무슨 일이죠? 억울함을 호소하는 A병사. 하지만 맞은편에 앉은 주임원사의 표정은 단호했습니다. 도대체 A병사에게 무슨 일이 있었던 걸까요? 사건은 몇 달 전으로 거슬러 올라가는데요.
그날 생활관의 병사들은 매우 기분이 좋았습니다. 드디어 신병이 들어오는 날이었거든요. 맞아요. 그 설렘 알 것 같아요. 오. 든든할 것 같기도 하고 되게 반갑기도 하고. 네, 이 첫 휴가 다음으로 또 기억에 남는 게 이 첫 후임. 예? 신병 들어왔을 때죠. 국방부의 시계는 도대체 가는 건가 싶다가도 이 후임이 들어오면 아, 가는구나. 이런 걸 느끼죠. 맞습니다. 그래서 신병이 와서는 신고합니다. 이병 효자손 몇 월 며칠부로 전입을 명받았습니다. 예, 신고합니다. 충성. 군기가 바짝 든 신병, 바로 비병사였습니다. 의뢰 처음이 다 그렇듯 비병사의 첫날도 우당탕탕 지나고 있었죠. 저녁 정오가 끝나고 소등이 되자 비로소 비병사는 안도의 한숨을 내셨습니다. 아, 진짜 아무래도 첫날이니까 많이 긴장을 했을 것 같아요. 근데 신병 첫날은 내가 긴장했는지도 몰라요. 왜냐면 너무 긴장해서 어떻게 가는지도 몰라요. 그렇죠. 네. 예. B병사의 한숨소리가 A병사의 귀까지 타고 흘러들어옵니다. 어쩐지 안쓰러운 마음이 든 A병사가 한마디를 하는데요. 첫날에 고생 많았어. 너무 걱정하지 마. 앞으로 잘. 하지만 A병사는 말을 끝맺지 못했습니다. 뭔가 잘못됐다는 걸 알았거든요. 여기까지만 들으면은 그냥 뭐 평범하게 하루를 마무리한 것 같은데 오히려 굉장히 평화로운 것 같은데 뭐죠? 그러니까 뭐가 문제지? 뭐야 깜짝이야. 뭐야 깜짝이야. 깜짝이야. 죄송한데 이거는 이거는 아시겠죠? 멧돼지 소리 아닌가요? 그러니까 저도 가축에 더 가깝다고 생각을 했어요. 오해할 수도 있긴 있어요. 예, 멧돼지가 출몰한 것 같은데. 보고는 소리 같은 사람이? 그래? 맞습니다. 소등과 동시에 비병사가 골아 떨어진 거죠. 아, 진짜 피곤했나 보다. 사실 자대 배치 그 받기 전날도 거의 뭐 날밤 꼬박 세우다시피 하잖아요. 긴장이 되니까. 예. 게다가 뭐 하루 종일 또 긴장하고 있었으니까 뭐 그럴 수 있다라고 생각이 드는데요. 피곤하면 그럴 수 있죠. 네. A병사도 이렇게 생각을 했어요. 뭐 첫날이니까. 하지만 문제는 그게 시작이었다는 겁니다. 그 코골이가 원래부터 심한 병사였던 거죠. 뭐 하루 이틀은 그러려니 했어요. 피곤해서 그런가 보다. 처음이라서 그런가 보다. 그리고 주말이 왔죠. 그 주말 동안 A병사는 B병사에게 아무런 터치도 하지 않았습니다. 오히려 B병사가 움직이려고 하면 재빨리 제지합니다. 신나니까 쉬어. 절대 움직이지 마. 그럼 더 피곤하다. 그러니까 보통 이제 피곤하면 코골이가 더 심해진다라고 생각을 해서 오히려 제발 푹 쉬어 이렇게 한 거군요. A병사가 푹 잘 수 있겠다고 생각한 그날 저녁, 과연 A병사는 단잠을 잘 수 있었을까요? 뭔가 불안한데요, 너무? 왠지 그렇죠. 그리고 그날 밤 역시나 소등과 함께 B병사의 코골이가 시작됩니다. 와, 이건 코를 더 심하게 고는 것 같은데요? 아까보다 볼륨이 좀 더 커진 것 같긴 하고. 아니 이거는 이게 분명 뭘까? 아니 이거는 코골 소리가 아니고 분명히 침상 밑에 멧돼지 한 마리가 숨어 있는 것 같아요. 그 정도예요, 진짜. 아니 이 정도 소리면 사실 본인도 보통 그냥 코 고는 소리에 깜짝 놀라가지고 깨잖아요. 맞아요. 네. 이런 상황을 당연히 예상한 A병사는 필살기를 꺼내드는데요. 네. B병사의 몸을 살짝 옆으로 돌립니다. 그러니까 옆으로 이제 눕게 만든 거죠. 그랬더니 뚝 하고 코 고는 소리가 멈췄어요. 맞아요. 몸의 이 방향만 살짝 틀어줘도 맞아요. 코를 안 골죠. 네. 그래 다행이에요. A병사가 잠에 빠지려던 그 순간에 이젠 갑자기 이게 또 뭐야? 설마 이간의 소리인 거예요? 아, 이를 바드득 하는 소리구나. 힘들긴 하겠네요, 쉽지 않은데. 잠자리가 여기. 이거는 우열을 가리기가 힘들어요. 어느 게 더 낫다라고 말하기가 힘들어요. 맞아요. 잠에서 깬 A병사는 결국 참지 못하고 결국 B병사를 향해 있던 베개를 힘껏 내던지고 합니다. 야, 잠 좀 자자. 이게 물론
A 병사가 잘했다는 건 아닌데 저는 좀 이해가 가긴 해요. 얼마나 짜증 났으면 참고 참다가 베개를 던졌겠어요, 진짜. 저도 이해가 되는데요. 결국 생활관 인원들이 모두 잠에서 깹니다. 그 와중에도 쿨 잠에 빠져있던 비병사. 그때 누군가가 비병사를 향해 이번에는 슬리퍼를 던집니다. 그제야 헐레벌떡 잠에서 깬 비병사. 생활관의 병사들이 모두 본인을 노려보고 있다는 걸 깨닫는 데는 사실 오래 걸리지 않았습니다. 근데 좀 그 비병사가 좀 안쓰럽네요. 이게 본인이 스스로 이게 조절이 되는 게 아니잖아요. 코 고는 걸. 안 되죠. 네? 네. 결국 이성을 잃은 A 병사는 희한한 지시를 내리고 마는데요. B 병사 옆자리에서 자는 C 병사에게 얘기를 합니다. 이제부터 제 코골이는 네가 관리해라. 옆에서 때리든 꼬집든 그건 네가 알아서 하시고 잠 좀 자게 해주라. 제 코골면 네가 책임져. 와, 시병사는 진짜 죄도 없는데 옆에서 자는 것도 괴로울 텐데 관리까지 하라는 게 말이 안 되는 것 같아요. 그러니까 이거 어떻게 관리해요? 본인도 관리를 못 하는데 옆에 있는 병사가 어떻게 관리를 할 거야, 이거? 하지만 이 역시 역부족이었습니다. B 병사가 코를 골 때마다 C 병사가 흔들어 깨우든 자세를 바꿔주든 B 병사의 코골이는 나아지지 않았다. 어떡해. 쉽게 나아지지 않죠. 쉽게 안 고쳐져요. 그쵸. 그렇게 쉽게 고쳐질 거면 진작에 이 사단이 안 나지. 맞습니다. A 병사는 또 나름대로 방법을 강구했는데요. 다른 사람들이 모두 잠들고 나서 자라고도 해봤고 멀리 떨어뜨려 놓으면 그나마 나을까 싶어서 생활관 문 앞에서 침낭을 깔고 자기 한 날도 덜어 있었습니다. 근데 침대에서 못 자게 한 건 너무 나쁜 행동 아닌가요? 그렇죠. 생활관의 인원들 모두 비병사의 코골이 때문에 잠을 못 잔다며 피곤을 계속 호소를 했거든요. 결국 A 병사는 다른 병사들과 또 한 번 머리를 맞댑니다. 어떻게 코 고는 걸 좀 어떻게 막을 수 있냐. 그래서 나온 작전은 이거였는데요. 바로 첫 번째 작전. 사이에 끼어 재운다. 사이에 끼워 재운다고요? 네네네. 어깨가 좋은 병사들이 있을 거 아닙니까? 그 사이에 비병사를 재우는 거죠. 비병사가 코를 골 때마다 어깨나 팔꿈치로 가격을 해서 잠에서 깨웠고요. 이거는 엄연한 폭력이죠. 근데 놀랍게도 효과는 있었어요. 그날 바로 비병사의 코골이가 멈췄던 거죠. 하지만 이 역시 며칠 만에 효과가 사라지고 맙니다. 이에 A 병사는 또 다른 묘안을 생각해내고야만 합니다. 또 폭력적인 방법을 쓰진 않았겠죠? 그게 안 된다는 걸 잘 알 텐데. 작전 2번은 이거였는데요. 이거 다들 아시죠? 방독면이잖아요. 네. 설마 그거를 씌웠어요? 방독면을 씌우면 소리가 안 나겠죠. B 병사에게 방독면을 쓰고 자라고 지시를 한 겁니다. 근데 이거는 자칫 잘못하다가는 진짜 큰 사고로 이어질 것 같은데. 그러니까 어떻게 보면 이제 잠을 자지 말라는 것과 다름이 없었죠. 그렇게 만들어진 작전 3번, 잠 안 재우기였습니다. 방법은 아주 고전적이었는데요. 눕지 말고 서 있을 거야. 와. 자지 마라. 이게? 이거 진짜 너무한 것 같아요. 말이 안 되는 것 같은데. 그뿐만이 아니었는데요. 비병사가 코를 골 때마다 분무기로 얼굴에 물을 뿌리는가 하면 빨래집게로 코를 틀어막는 일도 있었습니다. 심지어는 이거를 사오라는 지시도 했는데요. 이건 아시죠, 다들? 그 왜 독서실에서 쓰는 이어플러그. 네. 소음 차단은 잘 되죠. 네. 근데 그거 얼마 한다고 그거를 본인 돈으로 사면 되지. 그걸 사오라고 또 시켜. 네? 그러니까 처음에는 이 모든 상황이 본인의 탓이라고 생각하는 비병사는 괴롭힘이 심해질수록 도저히 버틸 여력이 없었다고 합니다. 밤 시간 본인을 괴롭혔던 병사들의 이름을 마음의 편지에 적어서 낸 겁니다. 저 비병사도 참을 만큼 참았어요. 그 중에서도 주동자로 몰렸던 A 병사 있잖아요. 그러니까 주임원사에게 일단 불려가게 되는 거고요. 그래서 A 병사 역시 억울하다고 막 주장하는 입장인데요.
그러니까 비병사가 전입 온 이후에 한 번도 깊은 잠을, 숙면을 취해본 적이 없다는 겁니다. 게다가 생활관의 다른 병사들도 역시 모두 비병사의 코골이로 인해 매우 심한 고통을 겪었다고 호소하고요. 오히려 다른 병사들을 위해서 본인이 나선 것뿐이니 본인의 행동은 정당하다라는 주장이고요. 자, 이 사건 다들 어떻게 생각하시나요? 근데 양쪽 다 저는 뭐 솔직히 이해가 뭐 안 되는 건 아닌데 그 방법이 너무 가학적이고 폭력적이고 잘못된 거죠. 안타깝습니다. 맞아요. 이게 진짜 잠 못 자면 괴로운 거 다 한 번씩 경험해봤잖아요. 그럼요. 그러니까 A 병사도 괴롭고 B 병사도 괴롭고 이게 참 안타까운 사건인 것 같아요. 코를 곤다는 게 진짜 의도적으로 내가 쟤를 괴롭혀야지, 진짜 못 자게 할 거야 이러고 고는 거 아니잖아요. 진짜 어쩔 수 없는, 어떻게 보면은 단체 생활하면서 오는 약간 그런 애로 상황인데 다른 병사들이 조금 비병사를 이해해 줬으면 어땠을까라는 생각이 저는 좀 드네요. 근데 그 다른 병사들도 그 한 명 때문에 잠을 숙면을 못 취하니까 사실 군대에서 잠은 유일한 안식처거든요. 맞습니다, 맞습니다. 네. 그것도 맞아. 이게 우리가 생각하는 그 코골이랑 그걸 들으면은 이거는 잠을 도저히 들 수가 없는 수준이에요. 맞아요. 진짜 A병사 입장에서는 충분히 괴로웠을 것 같아요. 네. 잠을 이렇게 오랫동안이나 못 잔다는 게 얼마나 괴로웠을지. 그러니까 A병사는 수면 부족에 많이 시달렸던 걸로 보여져요. 그렇죠? 그러니까 잠을 충분히 자지 못하면 일단 면역력이 많이 떨어지거든요. 그러면 우울감이 되게 상승을 하게 돼요. 그리고 짜증과 분노가 많이 늘어나고요. 심지어는 체중까지 되게 많이 증가하게 되고 또 기억력 저하도 오기도 하거든요. 그러니까 비병사의 입장에서야 아닌 밤중에 홍두깨이겠지만 A병사 입장에서 보면 내 건강과 직결되는 문제거든요. 또 다음 날 우리는 훈련도 해야 되고 근무도 서야 되고 하는데 말이죠. 잠을 제대로 못 자니까 이게 다 어려운 거죠. 그렇죠. 예, 그럴 수밖에 없죠. 근데 또 이 비병사가 일부러 남을 그 동료들을 괴롭히려고 일부러 코를 고는 건 아니었잖아요. 이거는 뭐 어쩔 수 없는 일 아닌가요? 그렇죠. 어쩔 수 없는 일이죠. 그러니까 비병사가 일부러 그러는 것도 아닌데 그런 상황에 처해다 보면 일단 문제는 해결을 해야 되는데 어떻게 좋은 방법을 찾아서 해결하느냐, 이게 가장 쟁점이 되겠어요. 근데 잠을 못 자게 하고 때리는 막 이러한 형태로는 폭력을 행사했다는 말이잖아요. 폭력은 어떠한 이유에서도 용인될 수 없다는 점 꼭 잊지 마시고 형사처벌이 될 수 있는 상황임을 장병들은 명심했으면 좋겠습니다. 네네. 저는 또 그 한편으로는 코고는 비병사가 또 짠한 게 아까도 말씀을 많이 하셨지만 사실 비병사가 한 잘못이라고 하면은 잠을 잔 거밖에 없잖아요. 근데 날아오는 베개에 맞고 슬리퍼에 맞고 밤마다 잠도 못하게 어떻게 보면 고문 수준이잖아요. 정말 힘들었을 것 같거든요. 저 같아도 힘들었을 것 같아요. 네. 근데 생활관의 병사들이 일단 대처하는 방법이 일단 잘못됐죠. 그러니까 코골이를 멈추겠다고 폭력을 쓰는 것, 이건 뭐 말도 안 되는 얘기잖아요. 이건 상식에도 어긋나는 얘기고 그냥 분풀이를 한 거예요. 내가 잠을 못 잤기 때문에 너도 한번 희생을 해라. 네. 그러니까 숙면도 되게 중요하지만 후임병에 대한 배려도 되게 중요해요. 그 배려심을 생활관에 같이 있는 병사들이 상실한 거죠, 이제. 그러니까 숙면을 취하려다가 자칫 국군교도소 가서 푹 쉴 수도 있어요. 거기서. 아니 그리고 이 병사들이 이 착각을 한 게 뭐냐면 어깨가 좋은 병사들 사이에서 비병사를 재웠더니 코를 골지 않더라. 코를 골 때마다 때렸더니 코를 골지 않더라. 이게 우연의 일치 같은데 이런 생각에 사로잡혀서 거의 범죄에 가까운 행위들을 했지 않습니까? 이게 일반화의 오류죠. 말도 안 되는 얘기인데요. 일단 덩치 좋은 병사들 사이에서 비병사를 재웠더니 비병사가 코를 골지 않더라. 이게 코를 골지 않은 게 아니고 비병사가 잠을 못 잔 거겠죠. 그렇죠. 깬 거죠. 그러니까 마찬가지로 코를 골 때마다 때렸더니 코를 골지 않더라. 계속해서 폭행을 당하는데 잠을 잘 수 있겠습니까? 자죠. 그러니 코를 골지 않은 것이 당연하죠. 답답합니다. 이건 그냥 대놓고
폭행을 하는 것일 뿐입니다. 네. 근데 또 한편으로는 A 병사의 마음도 이해가 갑니다. 잠을 못 자니까 생활이 갑자기 피폐해졌을 것 같은데 그렇죠. 차라리 B 병사처럼 잠버릇이 심한 병사들은 사전에 조사를 해서 따로 분리를 해야 하는 게 아닌가라는 생각이 들기도 해요. 네, 생활관 편성의 기준은 해당 부대의 재량 사항이지만 코골이를 한다는 이유만으로 생활관을 재편성하는 것은 신체적인 이유에 따른 차별이 될 수도 있습니다. 아, 그래요? 그러니까 코를 고는 병사들만 따로 모아두는 게 차별이 될 수 있다는 부분이군요. 이거는 사실 미처 생각을 하지 못한 부분인 것 같아요. 근데 코를 고는 네. 병사들만 만약에 모아놨다고 치면 어떻게 되는 거지? 근데 실제로 제가 예전에 듣기로 있어요. 부대에서 콧물을 고는 친구들만 모아서 자게 한 걸로 알고 있거든요. 그럼 그 친구들은 다 편하게 자요 그러면? 그러니까 다른 사람한테 적어도 같은 그 군대나 소대 애들한테는 피해를 안 주지 않을까. 뭐. 근데 일단 차별이 되는 부분이네요. 그러니까 근데 네. 생각을 못했어요 이 부분. 근데 또 바꿔 생각하면 그럼 어떻게 해요? 코를 고는 병사들은 그러니까. 어떻게 하면 좋을까요? 그러니까. 그러니까 군 부대처럼 다양한 구성원들이 밀집해 있는 곳에서는 코골이가 상호 간에 엄청난 스트레스를 가져오는 경우가 되게 많겠죠. 맞아요. 그러니까 코골이의 원인을 먼저 파악하는 것이 중요합니다. 안면 골격에 따른 문제이거나 아니면 코골이의 원인이 비염이나 편도선염에 따라서 귀도 주변에 조직이 염증이 생겨서 코골이가 나타나는 경우도 있거든요. 꼭 피곤해서 고는 것도 있을 뿐더러 아니면 어떤 병리적인 원인도 있기 때문에 그럴 때는 병원이나 외래 진료를 통해서 적극적으로 치료를 받을 수 있도록 도와줘야 됩니다. 근데 이게 치료를 해도 하루 이틀 그쵸. 만에 뭐 이렇게 해결이 되는 게 아니잖아요. 그러니까 생활관 내에 이렇게 잠버릇이 심한 병사가 만약에 있으면 어떻게 대처하는 게 현명한 방법일까요? 그러니까 아까 효 자수님이 얘기한 것처럼 심한 잠버릇이 있는 병사들이 식별되면 그러니까 별도의 생활관을 만들어놔서 생활하는 경우도 있기는 해요. 근데 그게 그 원본적인 해결책이 아니기 때문에 일시적인 방법밖에 안 돼요. 네, 그래서 네, 네. 그 코골이의 병사들이 먼저 병적인지 아니면 그런 일시적인지를 먼저 구분되고 식별이 되는 게 되게 중요할 것 같고요. 훈련 때문에 힘들고 피곤해서 심한 잠버릇이 보이는 병사들 같은 경우에는 뭐 며칠 지나면 금방 호전이 될 수도 있고 그러나 그렇지 않은 병사들은 말씀하시는 것처럼 지휘계통으로 일단 보고를 하고 군 병원에서 진료를 받게 하는 것이 가장 현명한 방법이 아닐까 하고 생각을 합니다. 저는 전에 이런 얘기도 들었었는데요. 코골이가 심한 병사들 같은 경우에는 이제 코골이 수술도 해준다고 들었는데 맞나요? 네, 국방부에서는 2005년부터 군 병원 이비인후과를 통해서 병사들에게 코골이 수술을 지원하거나 침상 크기 확대 같은 조치 등을 지원을 하고 있습니다. 그래서 코골이 때문에 단체 생활에서 고민이 많은 분들은 적극적으로 상담을 받고 조치를 받는 게 가장 좋은 방법이라고 생각됩니다. 사실 좀 답답하기도 했던 게 이렇게까지 심한 가혹행위를 당했는데 왜 비병사는 바로 마음의 편지를 쓰거나 상부에 이런 내용을 알리지 않았던 건지 궁금해요. 그러니까 비병사는 본인이 코를 골기 때문에 생활관의 다른 선임들이 나 때문에 저분들이 괴롭힘을 당할 수도 있겠구나라는 생각을 처음에는 했을 겁니다. 이게. 죄책감에. 예, 그렇죠. 네. 그러니까 1차적 원인은 본인에게 있다고 생각을 한 거죠. 그러니까 마음의 편지를 쓰거나 상부의 내용을 알리지 못했을 거고요. 그러나 이제 점점 괴롭힘의 강도가 강해지고 점점 심해지면서 이제 신고를 해야 되겠다라고 판단을 했을 거고요. 그럼에도 신고할 경우에 생활관에서 내가 왕따를 당하지는 않을까, 더 심한 가혹행위가 있으면 어쩌지 하는 분명히 갈등도 했을 것으로 판단이 되고요. 그러니까 이러한 심리적인 원인 때문에 상급자에게 신고하는 시기를 놓친 걸로 보여요. 네. 자, 오늘의 사건 되짚어 보겠습니다. A 병사는 B 병사의 잠버릇을 고쳐준다는 명목으로 B 병사에게 방독면을 씌우고 잠을 재우거나 아이의 잠을 자게 하지 못하는 등 명백한 가혹행위를 했는데요. 자, A 병사를 비롯한 여러 병사들이 B 병사에게 가혹행위를 한 거, 이거는 어떤 처벌을 받게 되나요? 가혹행위의 경우 3년 이하의 징역 또는 700만 원 이하의 형사처벌에 처해질 수 있습니다. 또한 가해자들이 모두 군인이기 때문에 징계 처분도 동시에 받게 되는데요. 폭행이나 가혹행위의 경우 경미한 행위였다 해도 휴가 잔축부터 감봉까지의 처분이 가능합니다. 이게
순간적으로 욱해서 이제 베개를 던지고 뭐 슬리퍼를 던지고 이게 물론 이제 잘못된 행동이지만 한편으로는 또 뭐 이해가 안 가는 건 아닌데 그래도 비병사가 코를 고는 걸 또 엉뚱하게 옆에서 자는 시병사에게 책임을 지라고 했단 말이죠. 도대체 무슨 권한으로 이런 지시를 내려고 하는지 정말 이해가 안 되네요. 네. 이 행동 역시 다른 사람에 대한 강요가 될 수 있습니다. A병사는 C병사에게 B병사의 잠버릇을 관리 감독하라고 지시할 의무가 없죠. 그래서 또 B병사가 다시 코를 골면 C병사에게 함께 책임까지 묻겠다는 말을 하는데 이런 행위들이 정당한 것이 아니라 권한 없는 자의 괴롭힘에 해당한다는 걸 명심하셔야 될 것 같습니다. 제가 제일 화가 나는 건 잠을 못 자게 하려고 방독면을 씌운 거였어요. 이건 진짜 세게 처벌받아야 되는 행위 아닌가요? 네, 이러한 행위들은 모두 각각 군형법상 가혹행위에 해당하는 것으로 보입니다. 가혹행위는 3년 이하의 징역 또는 700만 원 이하의 벌금형을 받게 될 수 있고 비병사를 향한 가혹행위들이 반복적으로 발생했기 때문에 이러한 사정들을 고려할 때 무거운 처벌을 받게 될 것 같습니다. 자, 방독면도 물론 화가 나지만 제일 어이없었던 지시는 이거였죠. 너 다른 병사들 잘 때까지 자지 말고 기다려. 이거는 진짜 문제 있는 행동 아닌가요? 수면은 인간이 인간답게 살아가기 위해서 꼭 필요한 행위입니다. 이러한 수면 행위를 제한하는 것은 비정상적인 방법으로 다른 사람에게 육체적, 정신적 고통을 주는 행위이기 때문에 가혹행위에 해당합니다. 이 역시 형사처벌에 처해질 수 있습니다. 그리고 이제 코를 고니까 멀리 떨어져서 자라. 근데 그것도 침상이 아닌 바닥에서 뭐 자라고 이제 재웠잖아요. 이것도 진짜 큰 문제 아닙니까? 네. 아무런 권한도 없이 다른 사람의 수면 행위를 방해하거나 제한하는 행위도 군형법상 가혹행위에 해당할 수 있습니다. 코골이를 한다는 이유만으로 침낭에서 잠을 자라라고 지시하거나 팔꿈치로 가격하는 행위들을 모두 처벌 대상이 될 수 있습니다. 네. 오늘 사건이 발생하게 된 이유는 이 대를 위해서 소가 희생해야 한다. 이런 구시대적인 발상에서부터 시작된 것 같아요. 이제는 사라져야 한다고 생각되는데 혹시 이런 사건들을 방지하기 위해서 우리 군에서는 어떤 교육이 이루어지고 있나요? 그러니까 말씀하신 것처럼 오죽하면 대를 위해 소를 희생하여야 한다라는 병사들이 생겨났을까요? 그래서 군에서는 병영생활 상담관님들이나 아니면은 각종 뭐 부대 주임원사나 선임들 지휘계통을 통해서 다양한 방법으로 병사들의 고충을 이렇게 상담하고 있거든요. 그러니까 본인의 고충 심한 경우에는 이런 고충을 토로해서 군 병원에서 치료받을 수 있도록 조치해 주는 게 가장 중요하고 군에서는 이런 선진병력이 될 수 있도록 계속 다양한 교육을 시행하고 있습니다. 네. 자, 국군 장병 여러분들의 소중한 인권을 지키기 위해서 국방 헬프콜 1303번이 24시간 365일 열려 있습니다. 여러분의 인권이 침해당했을 때는 언제든지 도움을 요청해 주시길 바랍니다. 자, 오늘의 사건의 재구성 여기서 마무리하도록 하겠습니다. 모두가 웃을 수 있는 군대가 되는 그날까지 아름다운 병영 문화를 만들어가는 행군기가 함께합니다. 다음 주도 많은 기대 부탁드립니다. 저는 경례 해군 필승부대 알고 보니까 정말 어마어마한 부대였더라고요. 유재석, 박명수, 정준하 이 부대 출신입니다. 그래서 아주 특별한 시간을 준비했습니다. 필승부대에 관한 진실 혹은 거짓을 속 시원히 밝혀보는 시간. 네. 사실은 말야. 아, 저 아주 많이 준비했네요. 네. 땅이 꺼져라 한숨을 푹푹 쉬는 비병사. 야, 첫 판부터 장난질이냐. 아, 이거 많이 불안해요. 문제는 늘 그렇듯 돈이었거든요. 와, 굉장히 치밀하다. 그 7장의 편지가 가리키는 사람 단 한 사람이었습니다.